否女人責任要管家？家中功夫懶做太多差，我口乾睇下個茶壺，完全未有茶。三家缺一個殺要打啦，你打咗8圈啊，仲要打？未曾食過半鋪碗我殺要打定啦。唔係我立亂將你話，家務拋開去打牌，應該做責罵。唔忿氣任你將我罵，我懶作罷，要我受氣定你話。好話豈能用讓我唔忿氣嘛？你再亂咁講説話，嗱我就再打多8圈㗎啦。你若再沉迷落去，家務完全唔關。點算係沉迷落去？只係大眾娛樂下，又唔係賭鬥嘛。你當係王爺咁大晒人，令我笑跌下啊！我哋成父女共定佳話，應要互助互相關心才算係好對象。即使名分已定下，創造個好家庭應份以家為上，個人就當等下。我父母有家財，豈會日去捱罵？又點會夜去捱罵？你唔顧家只有人話，本小姐鍾意你無權任馬依茶。你似有啲家財，有啲性格，就咪出家。你咪出聲，為冇人會話你啞㗎。你遠遠咁相逼，我氣怎下？我係財主女噃，我不聽寒説話。你入得我門下，變我家，你就要聽我話，不講金錢。金錢難道你唔係重視？你做歌小姐絕不過為我有心㗎。既係捱窮願意跟我，咁就唔該你去報。